Yes, you tell me all of you, all the supports will provide same number of reactions or not? No, all the supports may not provide same number of reactions all of you. Okay, it depends or it changes from support to support. At the same time, it depends upon the type of the or the direction of the external load acting on the body. Okay, let us see. For this one, before going to different types of supports, first of all, I have to clarify what is direction of a reaction force. For example, just see, this is the horizontal surface. Okay, I'm having a block here resting on the horizontal surface. I have some patients and a patients undali. Kanisa manaki ippudu half an hour theoretical part undi. 30 minutes theoretical part you have to listen. That's the custom. Patients undali. Okay, now this surface, all of you, this some external surface we have like this. Okay, now please try to understand what I'm asking all of you. If you apply, listen carefully, chala jayathi, if you apply some horizontal force on this body like this, if you apply some horizontal force acting on this, I'm not discussing about any frictional surface roughness. No friction, no surface roughness. It is some arbitrary surface like, okay. Now by applying some force, tell me, we can move this body towards right side or not? Yes. If you apply sufficient or if you apply enough force, definitely we can slide the body on the surface. We can move towards right side. Definitely we can move. Now what I'm trying to do, you know, I will remove this force now here. Okay. And now I will apply this force. I will apply this force in this direction. Now tell me what will happen. Now if you apply the force towards left, tell me, can you move this body towards left or not? Yes, you can move. Possibility is there. Adhavutundandi ante left and right movement is possible by applying some external force or not? Yes, possibility is there. Now listen carefully what I'm trying to say. If you apply the force, for example, in the vertically upward direction, then what will happen? What will happen? Tell me. No work is done. No work is done is okay. Okay, if the work is done and you are doing work against potential gravity, potential force, potential energy. Here, work is doing. You know what is work here? MGH is the work. Sir, work kuni manakoddu. Ee force apply cheyatam valla body paiki lift avutunda avada. Weight ni ganaka overcome chesthe definitely ga body lift avutundi. 100% guarantee we can lift this body upward also. But now check what I am trying to say. If you apply the same force, for example, if you apply the same force in the vertical downward direction, what happens? Tell me all of you. If you apply in the vertical downward, what happens? Tell me all of you. No motion. Yeah. Can you move this body downward? Impossible. We cannot move this body downward because here we have a surface. Now, can I say a point, all of you, that this body is having restriction to the movement in the downward direction or not? Restriction in an 8-way path move all the restriction. Okay. This can move left and right. This can move up, but this cannot move downward. Idantha upon the application of external force on Japan and I am saying conceptually, not to escape, to just write the backlog. Conceptually, okay. Now, what I am trying to say, you know, this body is having finally restriction downward. When restriction is downward, reaction force will be upward. That is the exact direction of reaction. What is direction of a reaction? Reaction force will be acting opposite to direction of the restriction. If restriction is towards left, reaction force will be right. If restriction is, for example, upward, reaction force will be downward. Now in this case, what happens? You know, anni ardhamavuthe kangaru padadu anni examples chepta koncham time padutundi. Have some patience. Beautiful concept. My friends, chappandi, share cheyandi. Okay, your knowledge and share cheyandi. They will be very happy. Free body diagram. See, engineering mechanics pass avvalante free body diagram must. Strength of materials, machine design, theory of machines, vibrations. Every subject depends upon comes from here only. Couple avvalasindi. Okay, and for civil people, it is useful for structure analysis. Structures low support reactions vegyali. If you see, if you want to analyze a truss and a frame, you have to provide the reactions at the supports. Otherwise, we cannot go for a method of section, method of joints there. Okay. Now, in this case, what happens, you know,
just observe all of you, restriction is downward. Then what happens, you know, reaction force will be definitely upward like this. Okay? Therefore, this becomes the reaction. Last one, the last one, it is your wish, okay? And this becomes the restriction. Are you following all of you? What I'm trying to say? This is the picture. So reaction is acting upward. Reaction is acting upward, restriction acting down. That is the picture, okay? ఇప్పుడు మీకు చిన్న ఎగ్జాంపుల్ చెప్తున్నా చూడండి. నిన్న మనం నిన్న మనం డ్రా చేసాం ఆల్రెడీ. ఐ జస్ట్ సే సమ్ ఎగ్జాంపుల్ ఫర్ యూ, జస్ట్ సీ హియర్ క్లియర్లీ. ఎస్టర్డే సి వీ హ్యావ్ ఫర్ ఎగ్జాంపుల్ ఏ వర్టికల్ వాల్ లైక్ దిస్, ఓకే, అండ్ హియర్ వీ హ్యావ్ ఏ వన్ సెకండ్. లిసన్ లిసన్ కేర్ఫుల్లీ, హౌ టు లిసన్, హ్యావ్ సమ్ పేషెన్స్, ఓకే. సో హియర్ వీ హ్యావ్ సమ్ సిలిండర్ ఆర్ స్పియర్. Okay, and here we have some string connected like this. Now, I want to draw the free body diagram for this body. Any answer, chapanne? Chapanne all of you. Supports. We have to place the supports. What is free body diagram? Removing the support, placing the reaction forces, and placing the internal forces acting on the body. Okay, so first thing, in this string, you'll be having some tension force like this. Okay, you will be having some equal and opposite. And if we string in tava cheptan and just I am giving an example for you, koncham time padutundi one by one. Okay, even ardham kavadu, don't worry. But I first kavalsindi idi ee clarification ga, restriction clarification kavalu. Okay, ivu koncham observe cheyandi. Ikkada string ledu anukundam, ee string ni kase marchipoyadu. Ippudu with respect to vertical wall, what is the movement of this body, cheppandi? Forget about the string, endukante I am ready to, I am just looking for drawing the reaction force here. Ikkada reaction force kavalanu kabatti enti na kavalsindi enti ee surface ee body maatrame na kavali meedho naake em avasaram ledandi ee string ni marchipondi. With respect to this surface, what is the reaction force it can expect is the picture. Now tell me all of you, with respect to this surface, can I say all of you that this body can move freely up and down or not? Yes, it can move. And this body can move freely towards right side also. But the same body cannot move towards left side. Cannot move towards left side. Restriction is left. If restriction is left, reaction force will be right side. Okay. Therefore, what I can do in this case, all of you, very simple. See here. This become direction of restriction here. Okay. And this becomes the direction of the reaction. I pay and the concept, the reaction force. It's a reaction. Okay. It is restriction direction. Okay. Ippudu answer a subject ni practical ga analyze cheyandi. Sir, reaction is always acting opposite to action, sir. Okay. Reaction is acting opposite to action. Aa principle tho ikkada diagram on draw cheyagalava cheppandi. See, here we have the weight. Here we have to place the weight also. The action. Where and all of you? This is the weight, right? Okay. The action. Mari the reaction. You don't opposite lo naya. Ledu. Point entante, this, listen carefully. This weight of the body, this weight of the body is providing some action here. Is providing some action on the wall. This weight of the body is providing some action. Action. On the wall, then what the wall will do will provide a reaction force onto the body like this. Over, the concept is almost over. Tell me all of you understand the direction of reaction or not? Okay, yes, chapter number. Unnara? Yes, sir. Yes, sir. Are you following all of you? Yes, sir. Yes, sir. Yes, sir. Okay, now coming to supports and reactions, all of you. Now the discussion, the very hot discussion starts in the concept all of. I'm discussing about supports and reaction forces here. Okay, for example, I'm having
a beam like this. You know, what is the meaning of a beam? Beam is a structural member used to support the loads generally. Okay. So ikkada em chestanante, I am placing a small roller support like this. Roller. So in point discussions one. Next. Here I am placing a hinge. Okay. Now just see here all of you. I'm having some load like this here. W load making some angle that is theta. Okay. So this one is point A. This one is point B. There is a picture. Okay. Now, ilanti questions me choose untaru. Semester examination over definitely ilanti questions vastayi. Okay. So strength of materials, machine design, any subjects even kavalsinde. I think you heard about shear force and bending moment diagrams. Okay. So ivi lekunda as touch kuda cheyalem anta important. Okay. Ippudu how many supports are there here? How many supports are there? One is roller and one is hinge. Okay. So kasebi load sangam marchipondi. You forget about this load. So I want to know how many reactions a roller can provide, and I want to know how many reactions a hinge can provide. I want to know about that. Adi picture and okay. So em cheddam ante, first of all, you do one thing, all of you just cut this beam ni cut cheyandi, ante only just oka assumption. Okay, after cutting this beam, this will become the portion of the beam, right? So this has to become the point A. Now tell me, all of you, think and then say, with respect to this roller, how many restrictions it is having, or how many free movements it is having? Cheppandi. Alochinchandi. Two, sir. Two restrictions, or you are saying free movement? See, with respect to this roller, this portion of the beam, and the portion of the beam maker, this portion of the beam can move left and right. It can move. And the same portion can move upward also. We can lift upward also. But the same portion of the beam can never move downward. Am I right? Okay. You can just see here, all of you. Here, it is having left and right movement. కొంచెం ఆలోచించండి, మీకు అన్ని అర్థం అవుతుంది. లెఫ్ట్ అండ్ రైట్ మూమెంట్ ఉందండి. అంటే ఇవన్నీ ఇప్పుడు ఎక్స్టర్నల్ ఫోర్స్ అప్లై చేస్తేనే చెప్తున్నాను నేను. ఇట్ కెన్ మూవ్ లెఫ్ట్ అండ్ రైట్, ఇట్ కెన్ మూవ్ అప్వర్డ్ ఆల్సో. ఓకే, బట్ ద థింగ్ ఈస్ వాట్ యు నో, ఇట్ కెనాట్ మూవ్ డౌన్వర్డ్. ఇట్ కెనాట్ మూవ్ డౌన్వర్డ్. ఓకే, నౌ దేర్ఫోర్ ఐ కెన్ సీ ఆల్ ఆఫ్ యూ దట్ దిస్ ఇస్ యాక్చువల్ రెస్ట్రిక్షన్ ఆర్ నాట్. Direction of restriction is downward. Then what about direction of reaction? Opposite restriction. Okay. Therefore, now if you want to draw the free body diagram, what happens? You know, this is the part of the beam, kada. Okay. Part of the beam. This one is actually the point. Then what we have to do? You know, we have to place a reaction force like this. N suffix A, I'm not sure, you can take R something. My suggestion is what, you know, you better take it as N. N represents normal reaction. Okay? Because if you write R in some textbooks, R is represented as resultant also. Okay? In some textbooks, R is represented as resultant also. Okay? So my suggestion is better take it as the normal reaction. That is nothing but simply N you have to take. There is a picture. Are you following all of? There is a picture here. That is the case. Okay.
So all of you understand the role of support or not? Clear? Chapan? Yes, sir. Understand? Yes, sir. Hmm. So finally, what is the conclusion? You know, a role of support can provide only one reaction. Here's the conclusion. ఓకే కొన్ని చోట్ల ఏం జరుగుతుందంటే ఎలాగో రిప్రజెంట్ చేస్తారు, రోలర్స్ ఎక్కువ ఇస్తూ ఉంటారు ఏదన్నా ఒకటి. సార్ ఫోర్ రోలర్స్ ఉన్నాయి కదా, నేను ఫోర్ రియాక్షన్స్ ఇస్తా అంటాడు వాడు. అలా చేయకూడదండి. అంటే ఫోర్ రోలర్స్ ఉంటే ఫోర్ కాంటాక్ట్స్ ఉంటాయి. యూ విల్ ప్రొవైడ్ రెసిలెంట్ రియాక్షన్ ఫోర్ చేస్ సింప్లీ ఆర్ నథింగ్ టు వరీ అబౌట్ దట్. ఓకే సో ద పాయింట్ ఈస్, ఫైనల్ కన్క్లూజన్ ఇస్ వాట్ యూ రోలర్ కెన్ ప్రొవైడ్ డౌన్వర్డ్ రెస్ట్రిక్షన్. Okay, downward restriction, therefore reaction is acting upward. There is a picture. Now, I am going for hinge. All of you, do you know about hinge, please? Hinge, do you know about the hinge? Chapter, no problem. No problem, chapter. Hinge can provide how many reactions? Hinge can provide how many reactions, please? One. Two, only, sir. Two? Only two? Think and then say. Talajin chapande. Yes. Some of you said right. Very simple. And first of all, what is the meaning of hinge? Hinge and end chapande. What is the meaning of hinge, you have to say? Beam ni fix cheskoninte. No. Fixed is different. Fixed is different, hinge is different. Okay. Ma, just see, I will give you a simple example for you. Door, there is a door. How the door is connected to the wall? About a hinge, with the hinge, right? With the hinge, with respect to the hinge, the door will try to rotate in this way, is it or not? For example, door, na hand chodam ide hinge anukunna. This is the hinge. Okay. Now, if it is a hinge, what happens? You know, the body will try to rotate in this way. Like this. Lagana moch. In this way it can. But this body cannot move left and right. And the body cannot move up and down also. Adamo up and down move then. Left and right would move then. Meanwhile, me doors and windows on the doors, windows up and down, left and right move out there. Avo rotate out there. అంటే ఇక్కడ ఏమవుతుందంటే రొటేషన్ ఈజ్ ఓన్లీ పాసిబుల్. ఓకే టెల్ మీ ఆల్ ఆఫ్ యూ వాట్ ఈస్ రెస్ట్రిక్టెడ్ అంటే ఏ మూమెంట్ జరగట్లేదు ఇక్కడ. ఎస్ ఐ కెన్ సీ ఆల్ ఆఫ్ యూ దట్ దిస్ కెనాట్ మూవ్ లెఫ్ట్ అండ్ రైట్. అంటే విత్ రెస్పెక్ట్ టు హింజ్ దిస్ కెనాట్ మూవ్ లెఫ్ట్ అండ్ రైట్. అట్ ద సేమ్ టైమ్ దిస్ కెనాట్ మూవ్ అప్ అండ్ డౌన్. రైట్ ఆల్ ఆఫ్ యూ, దిస్ ఇస్ ద పిక్చర్. ఓకే దేర్ఫోర్ ఐ యామ్ జస్ట్ ప్లేసింగ్ ఎ స్మాల్ ఇంటూ హియర్. Into and restriction is the into. Are you following? Now what I am trying to do, you know, finally tell me how many restrictions are there. Finally tell me how many restrictions are there. Four. Yes, chala ala baga ala inch four chepparu. Okay, any more things are there, sir? Up and down move avuddi ga sir. How ela move avutundi? మరి రియాక్షన్ ఫోర్స్ లేవా సార్? ఇట్ విల్ రొటేట్. వినమ్మా ఒకసారి. అరే హింజ్ అంటే ఏంటి? చిన్న మేకు. ఒక పని చేయండి, గోడకి మేక్ కొట్టి ఒక క్యాలెండర్ తగిలిచ్చండి. గోడకి మేక్ కొట్టి క్యాలెండర్ తగిలిస్తే అదే హింజ్. ఆ మేకే హింజ్. హింజ్ అన్న, నెయిల్ అన్న, పిన్ కనెక్షన్ ఒకటే. ఇప్పుడు విత్ రెస్పెక్ట్ అంటే ఆ విత్ రెస్పెక్ట్ టు మేక్ అంటే ఆ నెయిల్తో క్యాలెండర్ కెన్ మూవ్ అప్ అండ్ డౌనా, లేకపోతే లెఫ్ట్ అండ్ రైట్ మూవ్ అవుతుందా? కొన్ని ఇప్పుడు చెప్పండి. ఇది ఫర్ ఎగ్జాంపుల్ చూడండి, ఇది ఒక చెక్క ముక్క అనుకుందాం, ఇది వుడెన్ పీస్ అనుకుందాం. ఓకే వినండి, అరే ఇది వుడెన్ పీస్ అనుకుందాం. ఓకే ఇది హింజ్ అనుకుందాం, అంటే ఇది ఒక మేక్ అనుకుందాం, ఇది చిన్న పిన్ అనుకుందాం, మేక్ అనుకుందాం. ఓకే ఇప్పుడు చెప్పండి ఆల్ ఆఫ్ యూ, విత్ రెస్పెక్ట్ టు దిస్ పిన్ ఈ వుడెన్ స్టిక్ మూవ్ అవుతుందా? లెఫ్ట్ అండ్ రైట్ మూవ్ అవుతుందా? అవదు. ఇప్పుడు అప్ అండ్ డౌన్ మూవ్ అవుతుంది, అవదు. బట్
it can rotate with respect to this pin, it can rotate. అర్థమైందా ఇప్పుడు చెప్పండి మళ్ళీ చెప్తా లేకపోతే. ఓకే సార్. సార్ అర్థమైందా? ఏమి లేదండి, చిన్న మేక్ కొట్టాం అనుకుందాం, ఈ మార్కర్ ఉంది ఇక్కడ మేక్ కొట్టాం, ఏమైంది రొటేట్ అయ్యి, మేక్ లేకపోతే ఏమైందండి, మూవ్ అయ్యి, అంతే అయిపోయి పిక్చర్, అంతే ఇష్యూ. డోర్స్ సార్ యా చెప్పండి సార్, ఇక్కడ రిస్ట్రిక్షన్ ఫోర్స్ లేదు కదా సార్, మరి రియాక్షన్ ఫోర్స్ కూడా ఉండదా సార్? ఎక్కడ మా రిస్ట్రిక్షన్ ఫోర్స్, నేను ఫోర్స్ ఇంకా చెప్పలేదు కదా అసలు. ఇప్పుడు నేను చేసేది ఏంటి, రిస్ట్రిక్షన్స్ ఒక సపోర్ట్ నుంచి రిస్ట్రిక్షన్స్ ఎన్ని మ్యాక్సిమం వస్తాయి అని స్టడీ చేస్తాను ఇప్పుడు నేను, అందుకే లోడ్ వేసాను ఇక్కడ నేను. ఇప్పుడు చూడండి, అబ్జర్వ్ చేయండి, వినండి, ఈ రియాక్షన్ ఫోర్స్ ఇక్కడ వచ్చింది ఏంటి, లోడ్ వల్లే. ఇక్కడ నేను రియాక్షన్ డ్రా చేసిన లోడ్ వల్లే రియాక్షన్స్ వస్తాయి ఇక్కడ. ఓకే, అంటే ఈ లోడ్ని ఇప్పుడు కన్సిడర్ చేయట్లా, ప్రస్తుతానికి లాస్ట్లో కన్సిడర్ చేస్తాను. ఇప్పుడు ఏం చేస్తానంటే నేను, పాయింట్ ఏంటంటే యాక్షన్ లేకుండా రియాక్షన్స్ ఉండవు, రియాక్షన్స్ ఉండవు. కానీ అసలు ఒక సపోర్ట్ అన్నది ఎన్ని రియాక్షన్స్ ప్రొవైడ్ చేస్తుందో తెలుసుకుంటున్నాను అంతే. లాస్ట్ నేను ఫిగర్ వేసి మీకు చెప్తాను డైరెక్షన్స్ ఎలా వేయాలని చెప్తాను. ఓకే, అయితే ఇప్పుడు కొంతమంది ఏమన్నారంటే, నేను రిస్ట్రిక్షన్ ఎన్ని చెప్పాను మీకు చెప్పండి ఒకసారి. ఇక్కడ హారిజాంటల్ ఒకటి, వర్టికల్ ఒకటి. కొంతమంది ఏమంటున్నారంటే, సార్ లెఫ్ట్ అండ్ రైట్ రెండు, అప్ అండ్ డౌన్ రెండు, మొత్తం ఫోర్ అంటున్నారు. వన్ డైరెక్షన్ షుడ్ బి టేకెన్ యాజ్ ఓన్లీ వన్. అది కూడా రీజన్ చెప్తా, కొంచెం పేషెన్స్, అదే ఈ క్లాసు అయ్యేసరికి మీకు అంతా క్లారిఫికేషన్ వస్తుంది. ఓకే, ఐఎమ్ కౌంటింగ్ ఓన్లీ టూ, బికాస్ వన్ ఈజ్ హారిజాంటల్ అండ్ వన్ ఈజ్ వర్టికల్. అంతేగాని లెఫ్ట్ రైట్ రెండు అని చెప్పి అప్ అండ్ డౌన్ రెండు వేయకూడదు. ఒకవేళ ఫర్ ఎగ్జాంపుల్ చూడండి, చిన్న పాయింట్ చెప్తాను. ఫర్ ఎగ్జాంపుల్, మీరు ఇన్ కేస్ ఇక్కడ ఒక ఎక్స్ వేసారు, వినండి, ఇక్కడ ఒకటి వేశారు, ఇక్కడ ఒకటి వేశారు, ఓకే, ఇక్కడ ఒకటి, ఇక్కడ ఒకటి వేశారు. ఇప్పుడు ఎన్ని, నాలుగు, మీరు చెప్పిన నాలుగు వేశాను నేను. ఇప్పుడు ఏమైంది చెప్పండి, ఫైనల్ టోటల్ ఎఫెక్ట్ ఎంత? ఇది మైనస్ ఇది, ఈ రెండు క్యాన్సిల్ అయిపోయినాయి, ఇది మైనస్ రెండు క్యాన్సిల్ అయిపోయి వీఆర్ గెట్టింగ్ జీరో రియాక్షన్ ఫోర్స్. హరి ఫాలోయింగ్? అర్థమైందమ్మా? హరి ఫాలోయింగ్? ఎస్. అంటే స్లోగా డిస్కస్ చేసుకుంటూ వెళ్దాం. సి, ఎవ్రీ ఫర్ ఎవ్రీథింగ్ వీ హ్యావ్ అ రీజన్, అండ్ ఐఎమ్ హియర్ టు గివ్ ఎనీ టైప్ ఆఫ్ ద రీజన్ ఫర్ దట్, 100% గ్యారంటీ, ఎనీ టెక్స్ట్ బుక్ ఎనీ ప్రాబ్లం. ఓకే, నౌ జస్ట్ సీ హియర్. సో ఏంటంటే, ఒక డైరెక్షన్ లో ఒక రియాక్షన్ ఫోర్స్ వేయాలి, దిస్ పిక్చర్. నౌ జస్ట్ సీ, దిస్ వన్ రియాక్షన్ ఫోర్స్, ఓకే, అండ్ దిస్ వన్ రియాక్షన్ ఫోర్స్ లైక్ దిస్. అన్ని క్లియర్ అవుతాయి, కంగారు పడదు. ఓకే, అండ్ చాలా డౌట్స్ వస్తాయి, రకరకాల డౌట్స్ వస్తాయి, రాత్రి మీకు డౌట్స్ వస్తానే ఉంటాయి, పొద్దున్న లేసి కూడా డౌట్స్ వస్తానే ఉంటాయి, రేపు టైం కూడా డౌట్స్ వస్తానే ఉంటాయి. ఓకే, దీన్ని ఏమందాం అంటే, ఈ ఎక్స్ఏ అందాం, దీన్ని ఏమందాం అంటే వైఏ అందాం. అయితే మళ్ళీ డౌట్, సార్ సార్ వై యు ఆర్ ప్రొవైడింగ్ టువర్డ్స్ లెఫ్ట్ ఓన్లీ, ఐ విల్ ప్రొవైడ్ టువర్డ్స్ రైట్ సైడ్ సార్. వై యు ఆర్ ప్రొవైడింగ్ అప్వర్డ్ సార్, ఐ విల్ ప్రొవైడ్ టువర్డ్స్ డౌన్వర్డ్ సార్. ఎస్, యూ కెన్ డూ దట్, బట్ ఓన్లీ వన్ డైరెక్షన్, ఏదర్ అప్ ఆర్ డౌన్, ఏదర్ లెఫ్ట్ ఆర్ రైట్. ఓకే, ఇప్పుడు పాయింట్లోకి వస్తాను చూడండి. Why I am providing left and upward అంటే చిన్న పాయింట్ చెప్తాను చూడండి. ఇక్కడ ఈ లోడ్ యాక్ట్ అవుతుంది కదా, ఓకే, ఆ లోడ్ ఎక్కడ ఇక్కడే యాక్ట్ అయ్యేది చూడండి ఒకసారి, ఆ లోడ్ ఎక్కడే యాక్ట్ అయ్యేది, వన్ సెకండ్, లోడ్ ఈజ్ యాక్టింగ్ హియర్, లోడ్ ఈజ్ యాక్టింగ్ హియర్, రైట్, ఓకే, లోడ్ ఎక్కడ యాక్ట్, అర్థమవుతుందమ్మా, అందరు ఫాలో అవుతున్నారా? అటు ఇటు దిక్కులు చూడొద్దు, వింటున్నారు కానీ మీరు వేరే పర్సనల్ పని అంటే ఫోన్ మెసేజ్లు రావటం అవన్నీ టైప్ చేయకండి. అంటే యూ మై చాట్ విత్ యువర్ ఫ్రెండ్స్, ఈ చాటింగ్ కానీ అన్ని మర్చిపోండి కాసేపు. ఓకే, అన్ని డిసేబుల్ చేసేయండి, తర్వాత మీకు చాలా టైం లైఫ్ లాంగ్ చేసుకోవచ్చు. ఓకే, నో జస్ట్ సీ హియర్, ఇక్కడ యాక్చువల్గా ఏమైందంటే సమ్ యాంగిల్ తేటా కదా, మీ ఇక్కడ ఒక్కసారి దీన్ని రిజాల్వ్ చేయండి, ఆల్ ఆఫ్ యూ దీన్ని ఒక్కసారి రిజాల్వ్ చేస్తే ఏమవుతుందంటే, ఇట్ ఈస్ డబ్ల్యూ కాస్ అండ్ దీ ఈజ్ డబ్ల్యూ సైన్, అంతేనండి, ఆల్ ఆఫ్ యూ అంతేనా? ఇంకా మీకు డౌట్ ఉంటే దీన్ని ఎక్స్టెండ్ చేసుకోండి, నో ప్రాబ్లం. ఓకే, జస్ట్ అబ్జర్వ్ ఆల్ ఆఫ్ యూ, ఇది యాంగిల్ థీటా. సో వాట్ ద కాంపోనెంట్ విల్ బికమ్ టెల్ మీ, దిస్ బికమ్ సో మచ్ కాస్ థీటా, సూపర్, వెరీ గుడ్, డబ్ల్యూ కాస్ థీటా అండి, దిస్ విల్ బికమ్ డబ్ల్యూ సైన్ థీటా, ఏమంతేనా? ఇస్ ద పిక్చర్. ఇప్పుడు చెప్పండి ఆల్ ఆఫ్ యూ, హూ ఇస్ ద యాక్షన్, ఇక్కడ యాక్షన్ ఏం చెప్పండి, చెప్పండి, డబ్ల్యూ కాస్ ఇస్ ద యాక్షన్, డబ్ల్యూ కాస్ ఇస్ ద యాక్షన్, దానికి
XA is the reaction. Saribena? W sign is the action. YA is the reaction. This body is in equilibrium. Over. Adhvena? Okay. For example, meri XA ganaka in case right side ganaka vaste, apudu action, reaction, rendu oka vaipe untayi. No, no, no. Action is opposite reaction only. Ikkade clarify avutundi chudandi okasari. And this action is opposite to what? This reaction, you can say. Ante manaki ichina load directions batti, we have to provide the directions of reactions. I am providing XA towards left. Why? Because action is towards this one. YA is upward. This is acting normal. Action, reaction. Action, reaction. That is all. Okay. Why I am providing two reactions? Because it is hinge. Are you following? But ikkada inclined load unna. A type of load unna. For the roller support, you will be having always one reaction. So finally on this beam, totally how many reactions we are getting? One is totally maptam beam enno ostundi total cheppandi NEA. Yes. Yeah. Idi the point B kadamo, one second. B. Okay. XB. This one is what? YB. This is a picture. Okay, now if you observe carefully, XB, so YB. So here I am writing XB and YB. Over. Free body diagram is over. Okay, now I am going for something like the fixed support. Yes. Now I'm going for a fixed support. Let us see all of you for a fixed support. What is the condition we can have? Okay. Right. So knife edge support on the meekanta awesome laser in the so I will show them panai both. Malay Mundigal no the crowd and custom. One second. Okay, so this is actually support this kuna. This is actually called as something like a knife edge support. Knife edge. Ante even ledandi knife ante katti. Katti ki edge untadu kada, triangular edge untadu kada, ala undani cheptunnadu ante. Okay, and ikkada em cheddam ante we shall go for a rotor support. Okay, so point A, point B, and here we have some load that is W. The picture and now tell me all of you, please tell me all of you what is the condition we can tell me. How many number of reactions this can provide? Tell me. It may tell us already into the one reaction. Roller kada one. And what about this one? Knife edge. Chiptara knife edge any provide chestunnu? Two or one or three or four. Chiptara. Think and then say. You can just say. Narandru. Okay, section this one. Okay, so perfectly speaking, this is the perfect picture for the knife edge support. That is the case. Okay, so this is a point AB. Ila untundi the natural chapter, ila untundi knife edge support construction ila untundi the lopala.
Now tell me all of you, with respect to this support, this part of the beam can move towards left and right or not? No, sir. Yes. No, sir. No, it cannot move. Yes. Ante kada? Diniki, we have something like a V notch is there. V notch or triangular notch under. So this portion of the beam cannot move towards left and right. Cannot move towards left and right. And it cannot move downward also. But this part of the beam can move upward. This can move upward, but this cannot move downward. How many restrictions totally are there? Downward, horizontal. Two restrictions are there. Therefore, what I can do in this case, all of you? Two reactions. Perfect. Two reactions I am providing. Okay. So here, the thing is XA simply directions. It depends upon again type of load only. X suffix A and Y suffix A. Okay. W. There is a case. Now, Chapman, all of you, it is getting balanced or no? Yes. Check all of you. Very simple. So, W cos left side, W sine downward. Over. Therefore, I can say W cos is the action, XA is the reaction, W sine is the action and YA is the reaction. Okay. And sometimes what happens, you know, generally in the examination, for example, let's see, in an examination, this body is given for you. He was asking you to calculate the reactions. Okay. So reaction, this at this point B, we have one reaction. And here we have two reactions. Okay. So can I say all of you at this point A, these two are XA and YA, these two are mutually perpendicular or not? Yes or not? Yes, sir. Yeah. If those two are mutually perpendicular, and if you just bring those two outside, for example, so the XA towards right side, okay. Okay. And YA is acting towards upward like this. Okay. So XA and this one is YA. And if these two are reactions, what happens, you know? Definitely, this will be the resultant reaction force. The resultant reaction force NA making some angle alpha, okay? Where NA is definitely equal to how much, you know? Root over XA square plus YA square. You must chase them both in the first class, okay? And tan alpha will be definitely equal to how much, you know, which is equal to YA divided by XA. There is a picture all of you. Okay, there is a picture all of you. I hope you understand about some supports and reaction force here clearly. Okay, so are you following all of you clearly? You understand the supports and reaction code on the chiptano? Till now it is fine, all of you? Yes, sir. Yes. Sir, beam dagger two reactions allow chapan, sir. Chapan, ekadama, chapan, please. Two reactions. Ekadam, ekadindi, left the hinge lona. Knife edge, sir. Yeah, this one is knife edge, okay? Yes. How you are getting two reactions, okay? I can understand. Knife edge. Suppose, practically, for example, just see,
ఓల్డెన్ డేస్ లో వి హావ్ సంథింగ్ లైక్ నైఫ్ ఎడ్జెస్ అంటే ప్రాక్టికల్ మీకు చెప్పాలి అంటే ఫర్ ఎగ్జాంపుల్ చేస్తే దీస్ సెల్ ఫోన్ ఇఫ్ ఇది ఇది ఫర్ ఎగ్జాంపుల్ ఒక బీమ్ అనుకుందాం ఓకేనండి ఈ సెల్ ఫోన్ థిక్నెస్ ఎంత ఉంటుందండి థిక్నెస్ 1 సెంటీమీటర్ ఉంటుంది ఓకే ఈ 1 సెంటీమీటర్లో ఒక 0.5 సెంటీమీటర్ కింద నుంచి గ్రూవ్ చేయండి థిక్నెస్ 1 సెంటీమీటర్ అమ్మా కింద నుంచి 0.5 సెంటీమీటర్ వరకు హోల్ పెడదాం అంటే బెజ్జం పెడదాం ఓకే హోల్ పెట్టిన ఏం చేస్తానంటే నా ఫింగర్ ఉంది చూసారా నా ఫింగర్ నా హోల్లో ప్లేస్ చేస్తా ఓకే ప్లేస్ చేస్తే ఇప్పుడు చెప్పండి నా ఫింగర్ ఏమైందండి కరెక్ట్గా హోల్లో ఫిక్స్ అయిపోయింది అవునా కదా ఇప్పుడు చెప్పండి ఆల్ ఆఫ్ యూ విత్ రెస్పెక్ట్ టు దిస్ ఫింగర్ ఇట్ కెన్ మూవ్ లెఫ్ట్ అండ్ రైట్ అవ్వదు హోల్ చేసి ఇన్సర్ట్ చేస్తే మూవ్ అవ్వదండి అదే ఇక్కడ నేను ఫోన్లో హోల్ చేయకుండా ఓకే ఇలా ఉంచేసే అనుకోండి ఇట్ కెన్ మూవ్ డెఫినెట్లీ అరే ఫాలోయింగ్ ఆల్ ఆఫ్ యూ సెల్ ఫోన్లో హోల్ చేయకుండా నా ఫింగర్ మీద స్లైడ్ చేస్తే బాడీ కంపల్సరీ మూవ్ అవుతుంది అదే కనుక నేను సెల్ ఫోన్లో హోల్ చేసి ఫింగర్ కనుక ఇన్సర్ట్ చేస్తే ద సెల్ ఫోన్ విల్ నెవర్ మూవ్ అర్థమైందా ఇప్పుడు ఓకే అంటే హారిజాంటల్లీ ఇట్ కెనాట్ మూవ్ మళ్ళీ విత్ రెస్పెక్ట్ టు దిస్ ఫింగర్ సెల్ ఫోన్ కెన్ మూవ్ అప్వర్డ్ డెఫినెట్లీ ఇట్ కెన్ మూవ్ అప్వర్డ్ బట్ ద సేమ్ సెల్ ఫోన్ కెనాట్ మూవ్ డౌన్ కింద మూవ్ అవ్వదు కదా కింద మూవ్ అన్న ఫింగర్ ఉంది కదా ఫింగర్ లేకపోతే కింద మూవ్ అవుతుంది ఐఎమ్ హ్యావింగ్ మై ఫింగర్ దేర్ఫోర్ ఇట్ కెనాట్ మూవ్ డౌన్ అంటే ఫైనల్లీ ఇఫ్ యూ మేక్ ఏ హోల్ అండ్ ఇన్సర్ట్ దిస్ వన్ లెఫ్ట్ అండ్ రైట్ మూవ్ అవ్వదండి అలాగే కింద కూడా మూవ్ అవుతుంది అర్థమైందమ్మా అండర్స్టాండ్ అదే ఇది చూడండి ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఏమైందంటే ఇది మొత్తం థిక్నెస్ అండి సి దీస్ యాక్చువల్లీ ద థిక్నెస్ ఇది టోటల్ థిక్నెస్ అండి థిక్నెస్ ఓకే ఫర్ ఎగ్జాంపుల్ ఏం చేస్తానంటే ఇది ఫర్ ఎగ్జాంపుల్ 1 సెంటీమీటర్ అనుకుందాం ఇది 1 సెంటీమీటర్ అనుకుందాం ఓకే ఇప్పుడు ఈ హైట్ ను చూసారా ఈ హైట్ నేను ఏమంటానంటే 0.5 సెంటీమీటర్ అనుకుందాం అంటే 0.5 సెంటీమీటర్ వరకు మనం గ్రూ చేసాం ఇక్కడ ఇంకా 0.5 సెంటీమీటర్ లేదు సో 0.5 సెంటీమీటర్ వరకు ఏం చేశానంటే ఈ సపోర్ట్ని ప్లేస్ చేశాను ఈ సపోర్ట్ నేను 0.5 సెంటీమీటర్ లోపల తోసాను అలాగే ఇన్సర్ట్ చేశాను అప్పుడు ఏమైందండి దిస్ కెనాట్ మూవ్ అప్ అండ్ డౌన్ దిస్ కెనాట్ మూవ్ లెఫ్ట్ అండ్ రైట్ కెనాట్ మూవ్ డౌన్ ఇట్ కెన్ మూవ్ అప్వర్డ్ ఆల్సో అదే ఫర్ ఎగ్జాంపుల్ 0.5 సెంటీమీటర్ ఇన్సర్ట్ చేయకపోతే ఏమవుతుందండి దిస్ బాడీ కెన్ డెఫినెట్లీ మూవ్ లెఫ్ట్ అండ్ రైట్ అర్థమవుతుందమ్మా చూడండి ఒకసారి యూ అండర్స్టాండ్ అవునా దిస్ వన్ ఈస్ వెరీ ఇంపార్టెంట్ డిస్కషన్ అండి సో ఓ పాయింట్ గుర్తుపెట్టుకోండి చూడండి ఆల్ ఆఫ్ యూ హింజ్ అయినా నైఫ్ ఎడ్జ్ అయినా ప్రొవైడ్ సేమ్ నెంబర్ ఆఫ్ రియాక్షన్స్ దట్స్ వై ఏ హింజ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ నైఫ్ ఎడ్జ్ సపోర్ట్ ఏ టెక్స్ట్ బుక్ అయినా చూడండి మీకు దాంట్లో అదే ఉంటుంది ఏ హింజ్ సపోర్ట్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ నైఫ్ ఎడ్జ్ కొన్ని టెక్స్ట్ బుక్స్ లో అసలు నైఫ్ ఎడ్జ్ అనేది చూపించరు వాళ్ళు ఎందుకంటే రెండు సేమ్ రియాక్షన్స్ ఉన్నాయి కాబట్టి దే విల్ నెవర్ షో అనమాట ఆర్ యూ ఫాలోయింగ్ వాట్ ఐ యామ్ ట్రైయింగ్ టు సే ఓకే సమ్ టైమ్స్ దే విల్ నెవర్ షో నైఫ్ ఎడ్జ్ సపోర్ట్ దేర్ ఇస్ అ పిక్చర్ హియర్ yes okay so last support yes any doubts ni cheppandi I will repeat once again if you have any doubts because mana konchu munduku ellin tarvata we can come back and doubts unte adagane no problem andaru mana students e kada me students ne faculty tappe undi you can ask anything so here we have a support like this okay inda evaru alla chusara this is called as fixed support fixed support or built in support
beams loki vaste this is called as cantilever beam or also called as encastered beam ante beams manaku avasaram ledhi ippudu manaku kavalsina supports e kabatti ee support vastha okay fixed or building support it is called as okay idi for example point e anukundam okay I am having some load like this now tell me how many reactions we can have come on how many supports are ok support hai, how many reactions hai mas come on tell me andro unnara 3 sir 3 ha inkevana unnaya questions inkevana unnaya chapan raval no problem yes 2 sir ha some of you saying 2 ha inka any more 2 sir only 2 ఓకే 2 చెప్పాడు 3 చెప్పాడు సరే చూద్దాం చాలా ఉండొచ్చు కదా సార్ రొటేట్ కూడా కాలేదు yes రొటేషన్ ఒకటే ఇద్దాం హారిజాంటల్ కూడా ఇస్తున్నారు వర్టికల్ కూడా ఇస్తున్నారు రొటేషన్ ఒకటే ఇద్దాం కొంతమంది ఒకటే వస్తుంటే సార్ క్లాక్ వైస్ రొటేట్ అవ్వదు కాబట్టి ఒకటే ఇద్దాం యాంటీ క్లాక్ వైస్ రొటేట్ అవ్వదు కాబట్టి ఇంకోటి ఇద్దాం అప్పుడు క్లాక్ యాంటీ రెండు కలిపి క్యాన్సిల్ అవుతాయి రియాక్షన్స్ అంతేనా ఇప్పుడు లెఫ్ట్ అండ్ రైట్ మూవ్ అవుదండి లెఫ్ట్ రైట్ రెండు రియాక్షన్స్ వేస్తున్నారా ఒకటే వేస్తున్నారా వన్ యు ఆర్ ప్రొవైడ్ ఇఫ్ యూ ప్రొవైడ్ సేమ్ రియాక్షన్ టువర్డ్స్ లెఫ్ట్ అండ్ రైట్ టోటల్ ఎఫెక్ట్ విల్ బి జీరో చూద్దాం ఫస్ట్ ఆఫ్ ఆల్ చూద్దాం టెల్ మీ అదే కెన్ యూ గివ్ ఎన్ ఎగ్జాంపుల్ ఫర్ దిస్ వన్ టెల్ మీ ఎగ్జాంపుల్ చెప్తారా ఈ గోడ ఉందా ఈ వాల్ ఉంది కదండి ఈ వాల్ ఉంది కదా ఏం చేస్తారు ఈ వాల్ కి ఒక హోల్ చేయండి యు జస్ట్ మేక్ ఏ హోల్ ఇన్ ద వాల్ హోల్ చేసి యు జస్ట్ ప్లేస్ ఇది మార్కర్ ఈ మార్కర్ ప్లేస్ చేద్దాం ఈ మార్కర్ ప్లేస్ చేసి ఏం చేద్దాం అంటే సిమెంటింగ్ చేసేద్దాం సిమెంటింగ్ అంటే ఆ హోల్ గ్యాప్ సిమెంటింగ్ చేసేద్దాం అర్థమైందండి రిమూవింగ్ అంటే మేకింగ్ సమ్ గ్రూ ఇన్సర్ట్ ఇన్ ద బాడీ అండ్ జస్ట్ మేకింగ్ సిమెంటింగ్ ఇప్పుడు ఏమవుతుంది చెప్పండి ఇది ఫిక్స్ అయిపోతుంది హింజ్ కాదు ఫిక్స్ అయిపోతుంది హింజ్ అంటే మేక్ నెయిల్ అది లేదు ఇక్కడ ఫిక్స్ అయిపోతుంది ఇప్పుడు చెప్పండి ఆల్ ఆఫ్ యూ విత్ రెస్పెక్ట్ టు ద వాల్ it can move up and down move now that no sir impossible no, sir. no yes it can move left and right no sir no when it can rotate no, no it cannot sir. rotate how rotate open fixed kada rotate impossible rotation is possible only when it is hinged are you following what I am trying to say hold cheyandi బాడీని ప్లేస్ చేయండి మళ్ళీ సిమెంటింగ్ చేసేయండి ఓకే అప్పుడు ఏమవుతుంది ఇక్కడ మీ ఇష్టం వచ్చింది పనులు అంటే ఏమైందా యూ కెన్ జస్ట్ యూస్ దిస్ బాడీ సమ్ సపోర్టింగ్ బాడీ కింద యూస్ చేసుకోవచ్చు అంతమవుతుందా చిన్న ఎగ్జాంపుల్ చెప్తా కరెంట్ పోల్స్ ఉన్నాయా కరెంట్ పోల్స్ స్ట్రీట్ లైట్ ఎక్కడ అటాచ్ అయి ఉంటుంది కరెంట్ పోల్ చూడండి ఒకసారి ది ఈజ్ ద కరెంట్ పోల్ ఓకే and this is the street light right the street light antena okay idhe road idhe road kada idhe road ikkade em untadu kinda hinge untada fixed untada em untadu kinda cheppandi idantha em untadu generally ga vada sir fixed sir first vada din dig chestadu antha dig chestadu dig chesi em chestadu he will definitely insert this body into the ground insert chestadu din this called as fixed support could happen all of you it can rotate impossible it rotate aithe inkem unda andi not possible for it can move up and down no it can move left and right no therefore I can say this can provide totally three number of restrictions two are translations and one is moment okay two are translation and one is moment chupistan okay when and all of you I'll explain okay so I'll explain what is the moment and all those things one second so here I'm having and washed on the body cut cheddam I'm cutting this body here and this is actually the beam like this part of the beam like this okay so this is the point A we have okay so లెఫ్ట్ అండ్ రైట్ మూవ్ అవ్వదు కాబట్టి ఏం చేద్దామండి ఎక్స్ విద్దాం
అప్పుడే మూవ్ అవుతుంది కాబట్టి ఏం చేద్దామండి? వై ఇద్దాం. ఓకే, మరి రొటేట్ కూడా అవ్వదు కదా, ఏం చేద్దామండి? మూమెంట్ ఇద్దాం. మూమెంట్ ఏంటి? రొటేషన్, ఎంఏ. ఓకే, సో ఎక్స్ఏ దిస్ వన్ ఇస్ హింజ్ సపోర్ట్. సి వాట్ ఈస్ ద బేసిక్ డిఫరెన్స్ బిట్వీన్ హింజ్ అండ్ ద ఫిక్స్డ్ సపోర్ట్? ఎడిషనల్ గా ఇక్కడ మూమెంట్ వస్తుంది. ఇది కూడా రెస్ట్రిక్షనే. రొటేట్ అవ్వదు కాబట్టి మూమెంట్ రియాక్షన్ వేసాం. ఇది కూడా ఒక రియాక్షనే, బట్ మూమెంట్ రియాక్షన్. ఓకే, అండ్ దీస్ ఆర్ ట్రాన్స్లేషన్ రియాక్షన్స్. సో టూ ట్రాన్స్లేషన్స్ ప్లస్ వన్ మూమెంట్ ఇస్ ద పిక్చర్ సార్. యా, టెల్ మీ సార్. హారిజాంటల్ తో ఒక్కొక్క యాంగిల్ చేసుకుంటూ వస్తే అలా కూడా మూవ్ కాలేదు కదా సార్? అవ్వదు కదా, అవ్వదు. ఇప్పుడు అర్థం కాదు, మళ్ళీ చెప్పడం నాకు అర్థం కాలేదు. హారిజాంటల్ తో గ్రౌండ్ తో ఇలా కొంచెం యాంగిల్ చేస్తూ కూడా అది టిల్ట్ కాలేదు కదా సార్? అవును, అంటే ఇలా రొటేట్ అవ్వదు. అలా చెప్తుంటే అప్పుడు కూడా రిస్ట్రిక్షన్స్ పాసిబుల్ అయితే కదా సార్? నో నో నో, హౌ ఇట్ ఇస్ పాసిబుల్? అందుకనే కదా నాకు అర్థమైంది మీరు అడిగేది. మీరు ఏమంటున్నారంటే విత్ రెస్పెక్ట్ దిస్ పాయింట్ ఏ, ఇది రొటేట్ అవ్వదు అంటున్నారు, అవునా? అంటే టోటల్ బీమ్, యా, ఇట్ కెనాట్ రొటేట్. అంటే దేర్ ఇస్ రెస్ట్రిక్షన్ ద రొటేషన్, కాబట్టి మూమెంట్ వేసాను. ఇక్కడ ఇది వేరు, ఇది వేరు కదా. ఇక్కడ ఉన్నది ఏంటి? ఇక్కడ మూమెంట్ ఎలా వేస్తారు మీరు? ఎలా వేస్తారు మూమెంట్ మీరు? బికాస్ ఇట్ కెనాట్ రొటేట్ ఇన్ దిస్ డైరెక్షన్, అండ్ హియర్ ఇట్ కెనాట్ రొటేట్ ఇన్ దిస్ వే ఆర్ ఇన్ దిస్ వే. ఇలా రొటేట్ అవ్వదు, ఇలా కూడా రొటేట్ అవ్వదు. ఓకే సార్, నేను రెండు డైరెక్షన్లు వేస్తాను సార్ అంటే అవ్వదు, ఏదైనా ఒకటే వేయాలి. ఇక్కడ యాక్చువల్ కాన్సెప్ట్ నేను చెప్పంటారా, ఈ లోడ్ డబ్ల్యూ అనేది ఇట్ ఈస్ ట్రయింగ్ టు రొటేట్ ద బాడీ ఇన్ ద క్లాక్ వైజ్ డైరెక్షన్ లైక్ దిస్. మరి సపోర్ట్ ఏం చేయాలి? యాక్షన్ ఎటు వైపు ఉందండి? వాట్ ఈస్ యాక్షన్? డబ్ల్యూ ఈస్ ట్రయింగ్ టు రొటేట్ ఇన్ ద క్లాక్ వైజ్ డైరెక్షన్, బట్ వాట్ ద సపోర్ట్ షుడ్ డూ? షుడ్ కీప్ ద బాడీ ఇన్ ఈక్విలిబ్రియం. ఇట్ హ్యాస్ టు ప్రొవైడ్ ఎన్ ఆపోజిట్ డైరెక్షన్ లైక్ దిస్ మూమెంట్. అందుకే నేను మూమెంట్ ఇక్కడ వేశాను. అర్థమైందమ్మా? మీరు అడిగిన డౌట్ అదేనా? కాదా, మళ్ళీ చెప్పండి, నో ప్రాబ్లం, డిస్కస్ చేద్దాం. అంటే హారిజాంటల్ గా అంటే బ్లూ లైన్ తో కూడా కొంచెం యాంగిల్ చేయొచ్చు కదా సార్? రెడ్ లైన్ అంటున్నా సార్. ఇది మన బాడీ ఇదే కదమ్మా, మన బాడీ ఇదే కదా, ఇంకా చేయడానికి ఏముంది? ఇది మన బాడీ సార్. ఇప్పుడు ఆ గ్రీన్ లైన్ తో కూడా అది యాంగిల్ చేయలేదు కదా సార్? అవ్వదు, ఇట్ కెనాట్ మూవ్. మీరు ఒక పాయింట్ దగ్గరే రొటేషన్ చెప్పండి. అంటే మీరు ఏమంటున్నారంటే యు ఆర్ జస్ట్ సేయింగ్ దట్ యా, అంటే విత్ రెస్పెక్ట్ టు ఎక్స్ వై జెడ్ డైరెక్షన్ చెప్తున్నా మీరు, అంతేనా? Yes, sir. ఇక్కడ యాక్చువల్ పాయింట్ ఏంటంటే మీరు ఏమంటున్నారంటే సార్ విత్ రెస్పెక్ట్ టు, అండ్ విత్ రెస్పెక్ట్ ఫర్ ఎగ్జాంపుల్ సార్ మీరు ఏమంటున్నారంటే ఇది ఫిక్స్ అనుకోండి సార్ ఈ డైరెక్షన్ రొటేట్ అవ్వదు అని అంటున్నారు సార్ మీరు, అట్ ద సేమ్ టైం ఇది ఇలాగో రొటేట్ అవ్వదు అంటారు, అంతేనా? Yes, sir. ఇలా రొటేట్ అవ్వదు, మళ్ళీ ఇలా రొటేట్ అవ్వదు, అంటే అంతే కదండి? ఎస్. అంటే మీరు ఏమంటున్నారంటే టూ త్రీ డైరెక్షన్స్ రొటేట్ అవ్వదు కదా అంటారు. కానీ ఇక్కడ పాయింట్ ఏంటంటే, వినండి, ఐ కెన్ అండర్స్టాండ్, మీకు ఇచ్చిన లోడ్ 2D లోడ్, 2D. ఓకే, అంటే ఒకటి ఎక్స్ ఇంకొకటి వై. ఓకే, ఇప్పుడు ఈ లోడ్ వల్ల ఏమవుతుందంటే ఇట్ విల్ ట్రై టు రొటేట్ ద బాడీ అలాంగ్ విచ్ డైరెక్షన్ అండి? విచ్ డైరెక్షన్ విల్ రొటేట్? ఇట్ విల్ ట్రై టు రొటేట్ అబౌట్ జెడ్ యాక్సిస్. ఓకే, ఫర్ ఎగ్జాంపుల్ చూడండి, ఇది ఎక్స్ వై ప్లే అనుకుందాం. చాలా ఇంపార్టెంట్ డౌట్ మీరు అడిగింది. ఓకే, ఇది ఎక్స్ వై ప్లే అనుకుందాం, ఇదంతా ఎక్స్ వై ప్లేన్ అండి. ఓకే, దీనికి పర్పెండిక్యులర్ యాక్సిస్ ఏంటి? జెడ్. ఆ జెడ్ ఎలా ఉంటుంది? జెడ్ ఇస్ పాసింగ్ త్రూ పాయింట్ ఏ, అంతేనా? చూడండి, ఇది ఎక్స్, ఇది వై, జెడ్ ఇలా వస్తుంది, అంతే కదా? అంటే ఇక్కడ పాయింట్ ఏంటంటే దిస్ టోటల్ బాడీ ఇస్ రొటేటింగ్ అబౌట్ విచ్ యాక్స్ అండి? An axis passing through point A. అదేంటిది? జెడ్ యాక్సిస్ కదా. ఓకే, ఇక్కడ పాయింట్ ఏంటంటే మనకి ఇచ్చిన లోడ్ 2D లోడ్. ఓకే, 2D లోడ్ ఎప్పుడు కూడా విత్ రెస్పెక్ట్ టు ఒక యాక్సిస్ కి మాత్రమే రొటేట్ చేస్తుంది.
ఫర్ ఎగ్జాంపుల్ నాకు త్రీ డైమెన్షన్ లోడ్ గనక ఉంటే, అంటే ఎక్స్ వైతో పాటు జెడ్ కాంపోనెంట్ కూడా ఉంటే, అప్పుడు మీరు చెప్పినట్టు నేను ఇంకొక రియాక్షన్ ఫోర్స్ కూడా ఇక్కడ వేయాలి. అర్థమవుతుందా? సరే, మీకు ఇంకో ఇంకోటి కూడా చెప్తాను నేను, అందరికీ అందరికీ డౌట్ ఇది, నాకు అందరికీ డౌట్ ఇది, నేను ఎలాగో మిమ్మల్ని అడుగుదాం అనుకుంటున్నాను, చూడండి ఒకసారి. ఇక్కడ ఐఎమ్ హ్యావింగ్ ఏ స్మాల్ హింజ్, నో నైఫ్ ఎడ్జ్, నైఫ్ ఎడ్జ్ ఐఎమ్ హ్యావింగ్, ఓకే, ఐఎమ్ హ్యావింగ్ ఫిక్స్డ్ సపోర్ట్, ఓకే. అయితే ఇప్పుడు ఒక చిన్న డౌట్, ఇప్పుడు నేను ఈ సపోర్ట్ కనుక రిమూవ్ చేస్తే, ఇఫ్ యూ రిమూవ్ దిస్ సపోర్ట్, కెన్ యూ ప్లేస్ హౌ మెనీ రియాక్షన్స్ టెల్ మీ? వన్, టూ సార్, వన్, టూ, ఇంకా ఇదే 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 బాడీ కదా ఇక్కడ డ్రా చేసింది నేను, చెప్పండి, అలాగే నో ప్రాబ్లం, తప్పైనా రైట్ అండ్ తప్పు డిస్కషన్, త్రీ సార్, వన్, టూ, త్రీ, త్రీ చెప్పారు. ఇక్కడ నెంబర్ ఆఫ్ రియాక్షన్స్ ఆర్, నెంబర్ ఆఫ్ రియాక్షన్స్ ఆర్ జీరో, ఎందుకని దేర్ ఈస్ నో యాక్షన్. నేను ఇక్కడ లోడ్ ఇచ్చానా, చెప్పండి, లోడ్ ఇచ్చానా? ఇవ్వలేదు. మరి లోడ్ లేనప్పుడు రియాక్షన్స్ ఎలాగిస్తారు? సపోర్ట్ ఉంది కదా సార్, సపోర్ట్ ఉంటే రియాక్షన్స్ ఉండవు, యాక్షన్ ఉంటే రియాక్షన్స్ ఉంటాయి. అదే పాయింట్, ఇక్కడ అదే కాన్సెప్ట్ అంటే అదే. మనం ఏం చేసాము చూడండి, ఫస్ట్ థింగ్ మనం ఏం చేసామంటే ఇదే డిస్కషన్, ఇదే ఏం చేసామంటే సపోర్ట్ని సపరేట్ చేసి అది ఎన్ని రియాక్షన్స్ ఇస్తుందో చదివాము. కానీ ఫైనల్గా మనం రియాక్షన్స్ ఇచ్చింది, రియాక్షన్ డైరెక్షన్స్ ఇచ్చింది దేని మీద డిపెండ్ చేసామండి? ఈ లోడ్ మీదే ఇచ్చాం, డిపెండ్ అయ్యి ఇచ్చాం. ఒకవేళ ఫర్ ఎగ్జాంపుల్ ఈ బీమ్లో ఈ లోడ్ డబ్ల్యూ కనుక లేకపోతే అసలు రియాక్షన్స్ ఏమీ ఉండవు, ఇక్కడ అన్ని జీరో రియాక్షన్స్. ఒకవేళ లోడ్ ఉంటే 2+1 3 రియాక్షన్స్ వస్తాయి, ఓకే. ఒకవేళ ఇక్కడ లోడ్ కనుక లేకపోతే నో రియాక్షన్స్, లోడ్ లేకపోతే నో, లోడ్ కనుక ఉంటే 3 రియాక్షన్స్. అంటే ఇక్కడ పాయింట్ ఏంటంటే డైరెక్షన్ ఆఫ్ రియాక్షన్స్ డిపెండ్స్ అపాన్ డైరెక్షన్ ఆఫ్ ద లోడ్, నెంబర్ ఆఫ్ రియాక్షన్స్ డిపెండ్స్ అపాన్ టైప్ ఆఫ్ సపోర్ట్, బట్ నో రియాక్షన్స్, బట్ నో లోడ్, నో రియాక్షన్స్. దట్ ఈస్ ద పిక్చర్, దట్ ఈస్ ద బేసిక్ కాన్సెప్ట్ ఆఫ్ డ్రాయింగ్ ఫ్రీ బాడీ డయాగ్రామ్స్ ఇన్ ద ఇంజనీరింగ్ మెకానిక్స్. ఇప్పుడు అర్థమైందా కాన్సెప్ట్? అరి ఫాలోయింగ్, ఇది రాకపోతే మెకానిక్ సివిల్ వాళ్ళకి ఏ సబ్జెక్ట్ రాదు, 100% గ్యారంటీ. బేసిక్ స్టెప్, ఈసీసీఎస్సీ వాళ్ళు అంటే ఈ సంవత్సరం చదువుకుంటారు, నెక్స్ట్ ఇయర్ మర్చిపోయినా ఎవరు అడిగేవాడు ఎవరు ఉంటారు. కానీ ఇంజనీరింగ్ మెకానికల్ సివిల్ వాళ్ళు జీవితాంతం ఈ డ్రా చేయాలి. మెకానికల్ సివిల్ వైపు జీవితాంతం ఈ డ్రా చేయాలి. ప్రతి సబ్జెక్ట్ తగులుతూనే ఉంటాయి. అందుకని ఇంజనీరింగ్ మెకానిక్స్ మీకు పెడతారు, బేసిక్ సబ్జెక్ట్ పెడతారు జనరల్లీ. దర్ ఈస్ యాక్చువల్ కండిషన్ వీ కెన్ హ్యావ్ ఆల్ ఆఫ్. ఏమా సింధు, అర్థమైందా? మీరు అడిగారు కదా క్వశ్చన్, అర్థమైందమ్మా? సో యా, థ్యాంక్ యూ. హియర్ ద పాయింట్ ఏంటంటే, ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేయాలి ఎగ్జామ్లో, అసలు బాడీ మీద లోడ్ యాక్ట్ అవుతుందా లేదా, యాక్షన్ ఉందా లేదా, యాక్షన్ లేకపోతే నో రియాక్షన్. దాని తర్వాత యాక్షన్ ఉంది అనుకుంటే మనం రియాక్షన్స్ వేయాలి. ఎన్ని రియాక్షన్స్ వేయాలి? డిపెండింగ్ అపాన్ టైప్ ఆఫ్ ద సపోర్ట్స్. క్లోజ్, ఏది బైహ్యాట్ చేయొద్దండి, కొంచెం ఆలోచించాలి ఏది బైహ్యాట్ చేయాలి. సెకండ్ ఇయర్కి వస్తే అన్నీ అర్థమైపోతాయి, ఎన్ని మీ ఫింగర్ టిప్స్ మీద ఉంటాయి ఇవన్నీ, బట్ దీస్ అ బేసిక్ క్లాస్ ఫర్ యూ ఆల్. ఓకే, సో దేర్ఫోర్ ఐ కెన్ సే దీస్ ఆర్ డిఫరెంట్ థింగ్స్ ఆల్ ఆఫ్ యూ. సో రోల్డర్ కెన్ ప్రొవైడ్ ఓన్లీ వన్ రియాక్షన్, హింజ్ కెన్ ప్రొవైడ్ టూ, నైఫ్ ఎచ్ ఆల్సో కెన్ ప్రొవైడ్ టూ. హింజ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ నైఫ్ ఎచ్. ఓకే, అట్ ద సేమ్ టైమ్ వీ కెన్ సే ఫిక్స్డ్ సపోర్ట్ కెన్ ప్రొవైడ్ 3 నెంబర్ ఆఫ్ రియాక్షన్స్. ఇది యాక్చువల్గా మొమెంట్ రియాక్షన్ అంటాం, మొమెంట్ రియాక్షన్. దీస్ ఆర్ కాల్డ్ యాజ్ హారిజాంటల్, వర్టికల్, ఆల్సో కాల్డ్ యాజ్ ట్రాన్స్లేషనల్ రియాక్షన్, దీస్ కాల్డ్ యాజ్ రొటేషనల్ రియాక్షన్. ఓకే, ఈ సింబల్ వేసాము అంటే
ఇది రొటేట్ అవ్వదు అని అర్థం. ఓకే, ఫర్ ఎగ్జాంపుల్ చూడండి, ఇదే సింబల్ ని మనం ఇక్కడ కనుక ప్లేస్ చేస్తే ఏమవుతుంది? ఇక్కడ ప్లేస్ చేయొచ్చు దాన్ని? నో, ఇక్కడ రొటేషన్ పాసిబిలిటీ ఉంది. పాసిబిలిటీ లేకపోతే అప్పుడు మూమెంట్ వేస్తుంది, అదర్వైజ్ వీ కెన్ నెవర్ డూ ద థింగ్స్ ఫర్ క్లియర్. దట్ ఇస్ ద పిక్చర్. ఓకే, సో ఇక్కడ కూడా మీరు ఏం చేయొచ్చు, ఎక్స్ఏ కామా వైఏ క్లబ్ చేసి యూ కెన్ రైట్ ఎన్ఏ, వేర్ ఎన్ఏ ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ఏ స్క్వేర్ ప్లస్ వైఏ స్క్వేర్ ఈజ్ ద పిక్చర్, వీ కెన్ రైట్ ఓవర్ క్లియర్. దట్ ఈస్ ద కండిషన్. ఓకే, దట్ ఈస్ అబౌట్ ద క్లాస్ ఫర్ టుడే. రేపు కంటిన్యూ చేద్దాం. సో రేపు ఐ థింక్ టుమారో వీ హ్యావ్ ద ఫ్రీ బోర్డ్ డయాగ్రామ్స్ ఏమైనా ఉంటాయి, సరే చూద్దాం కోర్స్ షెడ్యూల్ ప్రకారం మూవ్ అవుదాం. ఓకే, సో ఐ టెల్ మీ టుడే ఆర్ యూ హ్యాపీ విత్ ద క్లాస్ ఆర్ నాట్? హ్యాపీ సార్. థ్యాంక్ యూ, థ్యాంక్ యూ. సో క్లాస్ అనేది ఎప్పుడు ఎలా ఉండాలి అంటే, వీ హ్యావ్ టు మేక్ ద స్టూడెంట్స్ టు థింక్, వాళ్ళు థింక్ చేయాలి. సో మీరు మీరు ఆలోచించగలిగేటట్టు క్లాస్ ఉంటే దట్ ఈస్ సక్సెస్ఫుల్ అవుతుంది. యూ హ్యావ్ టు థింక్, యూ హ్యావ్ టు ఆస్క్ సంథింగ్. సార్ రొటేషన్స్ ఇంత రొటేషన్స్ గురించి అన్ని అడిగారు, ఎందుకు మీకు అర్థమైంది కాబట్టి అడిగారు, లేకపోతే కామ కూర్చోండి అంతే. ఓకే, ఆల్ ఆఫ్ యూ జస్ట్ గివ్ యువర్ కామెంట్స్ ఇన్ ద బాక్స్ అండ్ యూ కెన్ గో. సో టుమారో ఆల్ ఆఫ్ యూ 7 PM టు 8 PM ఈస్ దిస్ వన్ డ్రాయింగ్, అండ్ 8:30 PM 9 PM ఇంజనీరింగ్ మెకానిక్స్. ఓకే, చాలా మంది స్టూడెంట్స్ అడుగుతున్నారు, మెసేజెస్ పెడుతున్నారు, సార్ వీ నీడ్ దిస్ క్లాస్ వన్స్ అగైన్. సరే ప్లాన్ చేద్దాం, రేపు వెళ్ళడం మనం ప్లాన్ చేసుకొని సండే రోజున ఒక 1.5 hours ఎక్స్ట్రా టైం తీసుకోవడం ఏంటో తీసుకొని వాళ్ళు మనం కాక్ చేసుకున్నాం. ఓకే, విషల్ సీ ఆల్ ఆఫ్ యూ. ఓకే, నథింగ్ టు వరీ, జస్టిస్ విల్ బి డన్ ఫర్ ఎవ్రీవన్. ఓకే, సో మీరు నాకు చేయాల్సింది ఏంటంటే, ప్లీజ్ ఎవ్రీబడి ట్రై టు జస్ట్ పాస్ ఆన్ ద ఇన్ఫర్మేషన్. ఇంకోటి అడుగుతున్నారండి, యాక్చువల్లీ అక్కడక్కడ చాలా కాంటాక్ట్స్ నాకు పంపించారు ఎవరో, థ్యాంక్స్ ఫర్ యువర్ పేషెన్స్ అండ్ కోఆపరేషన్. అయితే డూ యూ హ్యావ్ ఎనీ స్టూడెంట్స్, యువర్ ఫ్రెండ్స్ ఆర్ స్టూడెంట్స్ ఇన్ JNTU హైదరాబాద్ ఆర్ ఉస్మానియా యూనివర్సిటీ? అర్థమవుతుందా అంటే హైదరాబాద్? సార్ JNTU హైదరాబాద్ లేదు కానీ JNTU అదే కాకతీయ యూనివర్సిటీలో ఉన్నారు సార్. కాకతీయ యూనివర్సిటీ అంటే ఓకే, వరంగల్ దగ్గర. ఓకే సార్. అంటే వరంగల్లో ఉన్నారా? అదే కాకతీయ యూనివర్సిటీలో ఉన్నారా? సార్ థర్డ్ ఇయర్ చేస్తున్నారు సార్, సీనియర్ సార్. ఒక అన్న ఉన్నారు సార్. ఓకే, ఫస్ట్ ఇయర్స్ ఎవరు లేరండి? ఫస్ట్ ఇయర్స్ తెలియకపోయినా అన్నని కనుక్కుంటే వాళ్ళ జూనియర్స్ ఫస్ట్ ఇయర్ సిఆర్ నెంబర్ ఏమైనా తెలిస్తే ఇస్తాడేమో సార్ ఆ బ్రాంచ్ సంబంధించి. ఒకసారి మీరు కనుక్కొని నాకు వాట్సాప్ ఏమైనా చేస్తారా కాకతీయ యూనివర్సిటీ వాళ్ళది? రేపు ఒకే సార్ చేస్తాను సార్. ఇవాళ ఈవినింగ్ కనుక్కొని లేకపోతే మార్నింగ్ కనుక్కొని పంపించండి. మార్నింగ్ రేపు మార్నింగ్ మనం ఒక 11 o'clock 12 o'clock లోపు వాళ్ళకి ఇన్ఫర్మేషన్ ఇచ్చేస్తే వాడు రేపు ఈవినింగ్ క్లాస్ లో జాయిన్ అయిపోతారు, వాడు మెకానిక్స్ డ్రాయింగ్ జాయిన్ అయిపోతారు. అది అదే రేపు ఆఫ్టర్నూన్ లో ప్రాసెస్ అంతా అయిపోవాలి టకటక. ఓకే సార్. ఓకేనా? సో అలాగే ఉస్మానియా యూనివర్సిటీ ఎవరు ఉన్నా సరే JNTU అంటే ఇప్పుడు కాకతీయ యూనివర్సిటీ వాళ్ళు పట్టుకుంటే మళ్ళీ వాళ్ళు JNTU హైదరాబాద్ వాళ్ళ గురించి చెప్పేస్తారు, ఎందుకంటే తెలంగాణ స్టేట్ కౌన్సిలింగ్ అది అంతా కొంతమంది కాకతీయ యూనివర్సిటీ, కొంతమంది ఉస్మానియా, కొంతమంది హైదరాబాద్. అంటే ఒక యూనివర్సిటీ వాళ్ళు పట్టుకుని మిగతా వాళ్ళు బయటకు వచ్చేస్తారు, వాళ్ళు మనం కనుక్కొని పట్టుకొని రావచ్చు. ఓకే, సో ప్లీజ్ ట్రై టు షేర్ దిస్ ఇన్ఫర్మేషన్ అండి, ఐ నీడ్ దట్ వన్. ఓకే సార్. టెల్ మీ ప్లీజ్ సార్. నిన్న క్లాస్ మిస్ అయ్యాం సార్, ఈ రోజు వచ్చింది సార్ ఇన్ఫర్మేషన్ మీ క్లాసెస్ గురించి. ఓకే అమ్మ, మీరు ప్లీజ్ కెన్ ఐ నో యు ఆర్ ఫ్రమ్ విచ్ కాలేజ్? JNTU కే సార్, యూసీకే. JNTU JNTU కాకినాడ ఆర్ దట్ వన్? సార్ కాకినాడ. కాకినాడ, ఓకే ఓకే. విచ్ బ్రాంచ్ అండి మీరు? కెమికల్ సార్. కెమికల్ కెమికల్ వాళ్ళకి కూడా ఇంజనీరింగ్ మెకానిక్స్ ఉందా అమ్మ? ఎస్ సార్, ఫస్ట్ సెమిస్టర్ లో ఉంది సార్ ఇంజనీరింగ్ మెకానిక్స్. ఈడి కూడా ఫస్ట్ సెమిస్టర్ సార్. ఓకే ఓకే ఓకే, సరే సార్. అయితే ఓ పని చేద్దాం, మీరు ఏం చేస్తారంటే మీ అంటే ఇప్పుడు మీరు ఏం చేస్తారంటే, డూ యూ హ్యావ్ టెలిగ్రామ్ లింక్స్? మెకానిక్స్ కి డ్రాయింగ్ టెలిగ్రామ్ లింక్స్ ఉన్నాయి మీ దగ్గర? మెకానిక్స్ కి ఉంది సార్ టెలిగ్రామ్, దాని ద్వారానే వచ్చాం సార్. ఓకే ఓకే, మరి ఇంజనీరింగ్ డ్రాయింగ్ లింక్ మీ దగ్గర లేదా అమ్మ? అంటే అది సెపరేట్ లింక్ వచ్చింది సార్. ఓకే, అది ఒక్కటే వచ్చింది. ఓకే, ఓ పని చేయండి, జస్ట్ టేక్ మై కాంటాక్ట్ నెంబర్, ఐ విల్ సెండ్ ద లింక్ ఫర్ యూ. దిస్ మై వాట్సాప్ నెంబర్. ఓకే, సో యూ జస్ట్ సే హాయ్ టు మీ ఇన్ దిస్ నెంబర్, ఆన్ దిస్ నెంబర్ ఐ విల్ సెండ్ టెలిగ్రామ్ లింక్స్ ఫర్ యూ, మెకానిక్స్ అండ్ డ్రాయింగ్.
ఈ లింక్స్ మీరు ఏం చేస్తారంటే మీకు మీ కాలేజ్లో వాట్సాప్ గ్రూప్స్ ఉంటాయి కదా, మీ కాలేజ్ ఫ్రెండ్స్కి వాట్సాప్ గ్రూప్స్ ఉంటాయి కదా, దాంట్లో ఈ రెండు లింక్స్ షేర్ చేసేయండి. లింక్స్ యూజ్ చేసుకుని వాళ్ళు క్లాస్లో అంటే గ్రూప్లో జాయిన్ అవుతారు. జాయిన్ అయిన తర్వాత ఒక ఇన్ కేసు మీ క్లాస్ 30-40 మెంబర్స్ కనుక వస్తే ఐ విల్ ట్రై టు రిపీట్ ద క్లాస్. ఆర్ యూ ఫాలోయింగ్ వాట్ ఐ యామ్ ట్రైయింగ్ టు? బట్ చూద్దాం అంటే మీ క్లాస్ నుంచనే కాదు ఇంకా వేరే అంటే జేఎన్టీ అనంతపూర్ ఎస్పీయు అంతా ఎలాగే జరిగింది అంటే అందరూ ఒకేసారి రాకపోవచ్చు, నో ప్రాబ్లమ్, నథింగ్ టు వరీ అబౌట్ దట్. సాటర్డేనో సండేనో మనం ప్లాన్ చేసుకొని వీ షుడ్ టేక్ సమ్ ఎక్స్ట్రా అవర్స్, నథింగ్ టు వరీ. ఇప్పుడు యాక్చువల్గా ఇవాళ 5th క్లాస్ కాబట్టి నిన్నటి వరకు 4 అవర్స్ అయిపోయింది. సో 4 అవర్స్ కాబట్టి ఏం చేద్దాం, 2 అవర్స్ ఒక రోజు 2 అవర్స్ ఒక రోజు తీసుకుంటే మీకు అంత బ్యాలెన్స్ అయిపోతుంది. ఓకే, సో దట్ ఈస్ ద పిక్చర్ ఆల్ ఆఫ్ యూ, నథింగ్ టు వరీ అబౌట్ దట్. ఓకే, బట్ ఐ నీడ్ మోర్ నెంబర్ ఆఫ్ స్టూడెంట్స్ ఇన్ టు మై క్లాస్. సో నాకు మెయిన్ ఆబ్జెక్టివ్ ఏంటంటే ఒక 10 యూనివర్సిటీస్ అండి, జేఎన్టు కాకినాడ, జేఎన్టు అనంతపూర్, ఎస్వి యూనివర్సిటీ, శ్రీకృష్ణ దేవరాయ యూనివర్సిటీ, రాయలసీమ యూనివర్సిటీ, జేఎన్టు హైదరాబాద్, ఉస్మానియా యూనివర్సిటీ, కాకతీయ యూనివర్సిటీ, ప్లస్ ఆల్ ఎన్ఐటీస్ అండ్ ఆల్ ఐఐటీస్. అది మీ ఫ్రెండ్స్ ఎక్కడున్నా సరే ఈ లింక్స్ ఫార్వర్డ్ చేయండి. ప్రతి ఒక్కళ్ళకి ఏ బ్రాంచ్ అయినా సరే ఈ సబ్జెక్ట్స్ రెండు ఉన్నాయి. ఒక 10% వాళ్ళకి, కొంతమంది సిఎస్సి వాళ్ళకి ఉండకపోవచ్చు, బట్ ఐ విల్ డెఫినెట్లీ రిపీట్ ద క్లాస్. మనం రేపు డిస్కస్ చేద్దాం, చేసిన తర్వాత వీ షుల్ గో ఫర్ ద సెషన్. ఓకే, నథింగ్ టు వరీ అబౌట్. ఓకే, సో ఆల్ ఆఫ్ యూ థ్యాంక్ యూ, గుడ్ నైట్, బాయ్. థ్యాంక్ యూ, బాయ్ సార్, గుడ్ నైట్ సార్. నైట్ సార్. ప్లీజ్ గివ్ సమ్ కామెంట్స్ ఇన్ ద బాక్స్ అండ్ దెన్ గో. థ్యాంక్ యూ.